백운호수에서 오리고기로 가장 유명한 곳입니다. 산처럼 쌓아주는 생오리 차돌의 미나리 조합은 비주얼부터 합격인데 불판에 올리면 금방 익어서 먹기도 편합니다. 뜨끈한 불판에 빠질 수 없는 구워 먹는 치즈와 1인분만 시켜도 양이 엄청난 볶음밥은 필수 코스입니다. 여기서 끝내지 않고 숯불 바베큐로 종목을 변경했습니다. 참나무 장작불에 초벌되어 나오는 오리와 삼겹살은 육즙이 가득해서 너무 맛있었고, 세트 메뉴를 시키면 나오는 꾸덕한 오리탕과 서비스 잔치국수까지 먹어주니까 와, 배 터질 것 같은데요. 진짜 마지막으로 숯불에 숨어있는 군고구마까지 먹어주면 끝입니다. 맛과 양 모두 만족스러운 여기는 백운호수 와오리 장작구이입니다.